เอาละครับ ในเช้านี้พ่อใหญ่เชฟเพิ่นก็ไปได้คาบงูสิงมาเฮ็ดกับข้าวกินสวย ตั้งกระทะกับน้ำร้อนขึ้นซะแล้วก็เอาคาบงูสิงลงไปต้มน้ำฆ่าเชื้อแบคทีเรียซะก่อนเป็นอันดับแรกเลย หลังจากที่เราทำการลวกคาบงูสิงจนว่าสุกขาวจุนพุ้นเรียบร้อยแล้ว บัดนี้กระบวนการต่อมา เราเอามีดบางขึ้นมาแล้วทำการซอยคาบงูสิง จากนั้นก็ทำการฟักให้มุ่นๆ คือจั่งสิเฮ็ดลาบปลาตอง เอาไข่ไก่ทั้งสองฟองขึ้นมาแล้วทำการกระเทาะลงไปผสมกันกับคาบงูสิง จากนั้นใช้ตะเกียบทำการคนคุเล่ให้เข้ากัน หลังจากที่ผสมไข่กับคาบงูสิงเรียบร้อยแล้ว ขั้นตอนต่อมาลุงเชฟเราก็ถอดเอาหัวสว่านมาทำการเผาไฟเพื่อทำการฆ่าเชื้ออีกรอบหนึ่ง ที่เราฆ่าเชื้อหัวสว่านก็เป็นเพราะว่าเราสิทำการเอามาเจาะรูไปที่เขาของกวางนั่นเอง บาดนี้ลุงเชฟเราก็ใช้หัวสว่านค่อยๆ เจาะลงไปที่เขากวางให้มันขูลงไปผสมกันกับคาบงู เพราะในแพทย์แผนจีนโบราณเขาเจ้ามีความเชื่อว่าเขากวางนั้นมันมีสรรพคุณทางยาหลากหลายชนิดที่ดีต่อร่างกาย ในช่วงเวลาต่อมาลุงเชฟเราก็ตั้งกระทะขึ้นแล้วก็ทำการเอาไข่ผสมกันกับคาบงูลงไปทอดในกระทะ จนสุกและส่งกลิ่นหอมไปทั่วคุ้มบ้านโคกอีโดย จากนั้นลุงเราก็นั่งกินกับข้าวสวยแซ่บๆ แล้วถ้าผู้ใดมักลุงเชฟก็อย่าลืมกดไลค์และกดติดตามให้เราแหน่เด้อ